సో చాలా బ్యూటిఫుల్ పోయిటిక్ వే అనేది అయితే మాకు అర్థమైంది. సో ఫస్ట్ అండ్ యూ గైజ్ ఆర్ ఆల్సో లుకింగ్ లైక్ చాలా చక్కటి పేరింగ్ అండి. అసలు ఎలా పట్టుకున్నారు మీరు ఈ పేరింగ్? ఇంత చక్కగా ఉంటారు ఈ జోడీ జంట అని ఎట్లా అనిపించింది మీకు? ప్రొడ్యూసర్ గారే చెప్పాలనుకుంటా. ఎట్లా అంటే మనం చాలా ట్రయల్స్ జరుగుతూ ఉంటాయి, బట్ ఫైనల్లీ వీళ్ళు జస్టిఫై చేస్తారు ఆ క్యారెక్టర్ కి. పేరింగ్ కూడా చాలా చక్కగా బ్యూటిఫుల్ గా ఉంది. అండ్ క్యారెక్టరైజేషన్ ఇంకా అడగాల్సింది, కానీ ఎట్లా మీరు అనుకున్నారు దే విల్ జస్టిఫై ది రోల్? ఫస్ట్ మేము స్టార్ట్ చేసినప్పుడు లాస్ట్ ఇయర్ ఫిబ్రవరిలో డైరెక్టర్ గారు మేము కూర్చున్నప్పుడు విలన్ ఎవరైతే బాగుంటుంది, అశోక్ గారు లాక్ అయ్యారు, హీరోయిన్ ఎవరు కావాలి ఇప్పుడు. సో మల్టిపుల్ ఆప్షన్స్ అనుకుంటే ఒకరోజు డైరెక్టర్ గారు అన్నారు ఇన్స్టాగ్రామ్లో చూసి, మీ అమ్మాయి తెలుగు అమ్మాయి మిస్ ఇండియా అని అంటే, మిస్ ఇండియానా రెమ్యునేషన్ కోటలు అడిగిద్దామో అంటే నిజంగా అది చేయాల్సింది. సో అంటే తర్వాత హీరో గారు మాకు మంచి కోఆపరేట్ చేశారు, అండ్ హీరోయిన్ గారు. తర్వాత విలన్ ఎవరు కావాలి చూస్తున్నాము. సో మన ఆదిపురుషులో దేవదత్త గారు అయితే బాగుంటారు అనగానే ఆయన అప్రోచ్ అయ్యాము. అంతకుముందు వేరే అనుకున్నాం, బట్ మాకు ఇదంతా దైవ అనుగ్రహం ద్వారా ఏంటంటే ఈ క్యారెక్టర్కి వీళ్ళైతే పర్ఫెక్ట్ అనుకున్నప్పుడు వాళ్ళే సెట్ అయ్యారు మాకు. మేము అందరం ఎత్తుకులాడుతున్నాం, రే మీకు వీళ్ళు కాదు, నేను ఇచ్చినోనే తీసుకోండి అని దేవుడు ఇచ్చినట్టే చేశాడు. దేవి అని కానివ్వండి, ఝాన్సీ గాని కానివ్వండి, టెక్నీషియన్స్ సాయిమద్ బుర్రా గారు కానివ్వండి, బీమ్స్ కానివ్వండి, మాకు కెమెరామెన్ ప్రసాద్ మూరిల్లా రసూల్ గారు కానివ్వండి, ఆర్ట్ డైరెక్టర్ శేఖర్ కానివ్వండి, అంతా సీనియర్సే. సో మేమందరం ఇప్పుడిప్పుడే అడుగులేస్తున్నాం. సో మాకు మంచి సపోర్ట్ ఇచ్చి నడిపించారు మనకి. సో కరెక్ట్ అండి, అది మాత్రం డెస్టినీ.